ความจริงที่ถูกปิดบังมานาน คือพวกเฮาตั้งแต่เกิดมาพุ้นล่ะ พ่อแม่เพิ่นก็บ่ได้รู้ เพิ่นก็บ่แม่นรู้แจ้งมาเนาะ ก็พากันไปหาบวงสรวง ไปหาสิ่งศักดิ์สิทธิ์ต่างๆ มาป้องกันตาย ป้องกันตาย ให้ผู้อื่นมาเฮ็ดให้เจ้าของรวย ให้ผู้อื่นมาเฮ็ดให้เจ้าของหายป่วย ให้ผู้อื่นมาเฮ็ดให้เจ้าของได้ลาภยศสรรเสริญ ยศถาบรรดาศักดิ์ ให้ผู้อื่นมารักษาเจ้าของจั่งซี้นะ รักษาอยู่บ่ล่ะ แม่นบ่ยายนวล เจ้าได้มารักษาเอาเองเนาะ โซ่มาคือผีนี่ ตุเสะตุเสะมา แต่ว่าใจยังอยากเก่งอยู่ดี ว่าธรรมดานี่ คือสิตายนี่ จั่งซั้นตั๊ว ความตายบ่ได้เลือกเด้อ บ่ได้เลือกว่าเกิดก่อนตายก่อน บ่เลือกเด้ ตายได้เสมอกันเบิด ตายยามใดมันก็บ่บอกอีก นั่นแหละจั่งว่าเฮาพยายามที่ขจัดความกลัว ขจัดความกลัว ศาสนามันก็เกิดขึ้นมาได้เพราะว่าความกลัวนี่แหละ เกิดมา จึงไปหา คนเฮาย้าน ย้านเจ้าของบ่อยู่ดีมีสุข ย้านบ่รวย ย้านบ่มีอำนาจ ย้านสารพัดย้าน ย้านบ่มีอยู่มีกิน บ่แม่นย้านแต่เจ้าของ ย้านลูกเต้าเหล่าหลานเหลนหล่อนไหล ไหลไปเรื่อย แล้วก็สุดท้ายคือย้านตาย แต่ว่าบ่ย้านเกิด คิดบ่ออก เกิดคิดบ่ออก ย้านตายเลยหาแนวมาป้องกันตาย ถือเอาต้นไม้และภูเขามาปกป้องเจ้าของ ถือเอาผู้อื่น เทพเจ้า พระพรหม พระอินทร์ มาปกป้องเจ้าของ ถือเอาสัตว์เดรัจฉานมาปกป้องเจ้าของ พวกงู พวกนก จั่งซี้นะ มาปกป้องเจ้าของ แต่ตัวมันเองยังปกป้องตัวมันเองอยู่บ่ได้อยู่ มันสิไปปกป้องไผเนาะ บ่ได้แค่นั้นเด้ บัดนี้ว่า ถือเอาว่าให้พระพุทธเจ้ามาปกป้องเจ้าของพร้อม แม่นบ่พวกเจ้าว่า เพิ่นบ่ได้แม่นคนใช้ไผเด้ จักว่าล่ะ เพิ่นแนะนำให้เฮาเฮ็ดเอาเองเด้อ เอาพระพุทธเจ้ามาปกป้องเจ้าของ เอาพระสงฆ์มาปกป้องเจ้าของ เบิ่งดูนั่นน่ะ บำเพ็ญมายากปานนี้ หุย กูบ่ไปเฝ้าแม่งได้ยังเด้อ แม่นบ่ล่ะ ตัวกูก็รอดตายมาเด้ มันจั่งมาได้เว้าอยู่จั่งซี้ ขอบารมีอาจารย์เด้อ ปกป้องลูกหลานนั่น โอ้ กูบ่ไปเฝ้าแม่มึงเด้ว่ะ แต่ตัวกู กูก็สิเอาตัวบ่รอดอยู่ว่ะ กูก็สิตายคือกัน เฮาก็จั่งซั้นตั๊ว ก็แม่นอีหลีตั๊ว นั่นแหละความจริง มันจั่งเข้าใจง่ายเด้อ บ่ไปปกป้องไผได้เด้ ยามเจ้าของป่วยก็จะไปหาหมอถอนแข้วอยู่ ก็ไปถอนมาสองเล่มบ่แฮงหรอก จะไปปกป้องไผได้ บ่ไปซ้ำตายซื่อๆ เด้ นั่นแหละ บารมีจักมันแปลว่าจั่งใดยังบ่รู้อยู่ บารมีเนี่ย จุดใหญ่มันคือกำลังใจ ทุกอย่างมันสร้างออกจากกำลังใจ บ่เป็นว่าสิเป็นบารมีแปลว่ากำลัง กำลังของวัตถุสิ่งของมาจากทาน กำลังวาจามาจากการพูดจริงทำจริง เรียกว่ากำลังกาย กำลังวาจา และกำลังใจ กำลังกายก็อาศัยสิ่งของวัตถุทั้งหลายที่ตัวเองเคยเฮ็ดเคยสร้างมานั่นแหละ บ่แม่นว่าจะมาขอบารมีเพิ่น มาขอบุญจากเพิ่น ขอเกาะ ขอห้อย ขอแขนจั่งใด บ่แม่นรถเนาะ บ่แม่นรถโดยสารสมัยตะกี้เด้ เด็กน้อยไปโรงเรียนเห็นบ่ ห้อยนำข้างมันเป็นพุ่มเป็นพวงอยู่ จั่งซั้น เฮ็ดเอาเอง บ่แม่นไปเที่ยวหาขอหม่องหั้นขอหม่องนี้ ก็ยังว่ามันขอบ่ได้ มันบ่แม่นศาสนาขอทาน จักว่าล่ะ ให้เป็นศาสนาเฮ็ดเอาเอง หนทางนี่เป็นหนทางของคนที่เฮ็ดเอาเอง บ่แม่นแบบนั้น นี่แหละคำว่าพุทธศาสนา แปลว่าทางเดิน หรือว่าการดำเนินชีวิตของผู้รู้ อย่างผู้รู้ จึงเรียกว่าพุทธศาสนา พุทธศาสนาบัดนี้ เลยเอาความจริงออกมาพูดกันเด้บัดนี้ เว้าแต่ความจริง บ่ได้เว้าความปลอม จักว่าล่ะ บ่ได้หลอกลวง บ่ขี้ต้มตั๋วหลอกไผ นั่นแหละ ขนาดเพิ่นเว้าแต่ความจริงก็ซ่าง ไผสิเชื่อก็ซ่าง บ่เชื่อก็ซ่างเด้บัดนี้ ผู้เชื่อ ผู้ที่เชื่อ แต่ว่าบ่กระทำตาม มันก็สิได้ประโยชน์หยัง แถมซ้ำเอาความเชื่อน่ะไปผิดกันพร้อม เอ้ย เพิ่นว่า เพิ่นว่าน่ะ เห็นบ่ล่ะ แล้วผู้เชื่อบ่เฮ็ดตาม บ่มีประโยชน์เด้ ความรู้แม้นสิมีมากปานใดก็ซ่าง จากการอ่านได้ยินได้ฟัง หรือถูกนักปราชญ์เจ้าบัณฑิตทั้งหลายสอนมาก็ตาม ถ้าบ่เอาไปใช้ประโยชน์ ถ้าบ่สามารถกระทำจริงได้ มันเหมือนกับคนบ่รู้หยังเลยคือเก่าหั่นแหละ เป็นจั่งซั้น